కృష్ణుడు ఐడల్ మేము 2021 క్రిస్మస్ రోజు ఇక్కడ పెట్టినాము. ఫోటో సెషన్స్ నడుస్తున్నాయండి ఇక్కడ జినియా దగ్గర. నేను కూడా తర్వాత దిగుతాను. హలో ఎవ్రీవన్, నేను ఉషా. వెల్కమ్ బ్యాక్ టు మై ఛానల్. మా ఫ్రెండ్ వాళ్ళ ఫామ్ హౌస్ చూపిద్దామని ఇవాళ ఇక్కడికి వచ్చేసానండి. సో అదిగోండి, ఒక చిన్న వైర్ లాగా కట్టించారండి, గేట్ అనమాట. అది ఎవరు లోపలికి రాకుండా. నాకైతే చూసి భలే నవ్వొచ్చింది, ఆశ్చర్యం కూడా వేసింది. జస్ట్ ఆ వైరు అలా తీయగానే మేమందరం లోపలికి వెళ్ళిపోయాం అనమాట. సో లోపలికి వెళ్ళిపోయి ఇదిగోండి, ఇక్కడ అప్పుడే షూటింగ్ అది కూడా స్టార్ట్ చేశాను. ఇంకా మేము తెచ్చుకున్నటువంటి సామాన్ అంతా కూడా ఒక చిన్న రూమ్ లాగా వేశారండి, కొత్తగా కట్టారనమాట. ఫస్ట్ దానిలోకి అన్ని షిఫ్ట్ చేశారు. అది రూమ్ అది కూడా మీకు చూపిస్తాను. ఇదిగోండి, బయట నుంచి అయితే ఇలా కనపడుతుంది. ఫస్ట్ టైం అనమాట నేను ఇలా ఫామ్స్ అవి చూడడం కూడా. చాలా ఎక్సైటింగ్గా వచ్చానండి. ఇదిగోండి, ఇలా మొత్తం ఒక షెడ్ లా వేశారండి ఫస్ట్ అయితే. ఎందుకంటే ఇక్కడ పార్టీస్ అవి ఏమన్నా చేసుకున్నా, పిల్లలు వచ్చినా, తర్వాత వర్షం పడినా కూడా ఇబ్బంది లేకుండా ఆ క్లైమేట్ని ఎంజాయ్ చేయడానికి ఇలా పెద్ద ప్లేస్ అనమాట, ఓపెన్ ప్లేస్. ఇలా ఒక రూమ్ లాగా కట్టుకున్నారండి. ఈ రూమ్లో అంతా మనం ఒకవేళ కుక్ చేసుకోవాలన్నా సరే, ఏమన్నా సరే, ఒకవేళ డ్రెస్సెస్ అవి చేంజ్ చేసుకోవాలన్నా పార్టీస్ టైంలో, సో ఇలా ఒక చిన్న రూమ్ లాగా వేశారు. ఇందులో కూడా కావాల్సినవి ఎంతవరకు కావాలో అంతవరకే అండి, ఎక్కువ ఇన్వెస్ట్మెంట్ లేకుండా చాలా చక్కగా నీట్గా ప్లాన్ చేసుకున్నారు. సో ఈ రూమ్ ఒకటి ఇలా ఉందండి. ఈ రూమ్ నుంచి బయటికి వెళ్ళగానే మనకి వ్యూ కూడా చాలా బాగుంటుందండి. అంటే ఫస్ట్ ఒక కృష్ణుడు ఐడిల్ కనపడుతుంది. ఆ తర్వాత ఇదిగో పచ్చగా మొక్కలు, పూలు అన్నీ నీట్గా కనిపించేలాగా చక్కగా ఒక వ్యూ పాయింట్ ఉండేలాగా పెట్టుకున్నారనమాట. సో అలాగే ఇక్కడెక్కడ ఏ మొక్కలు తను పెట్టుకుంది అనేది కూడా మీకు ఎక్స్ప్లెయిన్ చేస్తుంది, చూడండి. అండ్ ఇక్కడ ఇదిగోండి, ఇది జినియా తోటలా ఉందండి. మొత్తం అన్ని కలర్స్ అనమాట, మిక్స్డ్ కలర్స్ అన్నీ కలిపి ఇక్కడ వేశారు. ఇక్కడ అందరు ఫోటోలు తీసుకుంటున్నారు. తర్వాత నేను కూడా దిగుతాను. ఈ ఫ్యామిలీ మొత్తం ఇక్కడ కేర్ టేకర్ లాగా ఉన్నారు. వీళ్ళు మొత్తం కేర్ తీసుకుంటున్నారు ఇక్కడ. లాస్ట్ 25 years. ఇది వీరన్న నమస్తే చెప్పి ఇట్లా. వీరన్న, బుజ్జి, వాళ్ళ ఇద్దరు కొడుకులు మహేందర్, సాయి, వాళ్ళ పాప లక్ష్మి. వీరన్న వాళ్ళ డాడీ ఇక్కడ ఉండే. మేము ఫస్ట్ ఇక్కడ కొనుక్కున్నప్పుడు వాళ్ళ డాడీ మమ్మీ ఉంటుండే. వాళ్ళు మనకు స్టార్టింగ్ ల్యాండ్ కొన్నప్పటి నుంచి ఉన్నారు. ఇప్పుడు వాళ్ళు లేరు. వీళ్ళు క్యారీ ఫార్వర్డ్. ఇప్పుడు వీళ్ళు 3rd generation కేర్ టేకర్స్. మాకు ఫ్యామిలీ లాగానే ఉన్నారు. ఈ అమ్మాయి BSc అగ్రికల్చర్ చేస్తుంది. ఈ వీళ్ళిద్దరికైతే బాగా ఇంట్రెస్ట్ ప్లాంట్స్, ప్యాషన్ వాళ్ళకు బాగా. మా వీరన్న అయితే వితౌట్ ఎనీ టేప్, ఏ మెజర్మెంట్ లేకుండా ఇట్లా నడిచి మెజర్ చేసేస్తాడు. ఇది 5 feet అమ్మ, ఇక్కడ చేయదు, ఇక్కడ 2 feet అమ్మ, ఇక్కడ వేసే ఇత్తులు అని చెప్తాడు. అసలు క్యాల్కులేషన్స్ అవసరమే లేదు. బుజ్జి అయితే ఇంకా ఓవరాల్ ఆల్రౌండర్, ఎవ్రీథింగ్ షీ విల్ టేక్ కేర్ ఆఫ్. మహేందర్, సాయి ఇప్పుడు రైట్ నౌ పూరా ఎక్కువ వాళ్ళే ఇంకా చూసుకుంటున్నారు. మేము మంత్లీ వన్స్ వస్తాము, మేనేజ్మెంట్ అంతా వీళ్ళే చూసుకుంటారు. ప్లాన్ కూడా వీళ్ళది అదే. నేను తీసుకొస్తాను సీడ్స్ అయినా చిన్న ప్లాంట్స్ అయినా, ఈ కలర్ ఇక్కడ వేస్తే బాగుంటుంది అక్క, ఈ పూలు ఇక్కడ వేస్తే బాగుంటుంది అని ఐడియా మొత్తం వాళ్ళదే, ఎక్కడ ఏం వేయాలి అని. ఇక్కడ అంతా బార్డర్ లో టీక్ చెట్లు వేసినాము. ఇది 2021 లో స్టార్ట్ చేసినాము. ఈ టీక్ చెట్లు మేము బాచుపల్లిలో ఒక రీసెర్చ్ సెంటర్ ఉంది, అక్కడ నుంచి చిన్న వెరైటీస్ తీసుకున్నాము. దే ఆర్ ఆల్ రీసెర్చ్డ్ అండ్ కల్టివేటెడ్ ప్లాంట్స్. సో more than 30 టీక్ ప్లాంట్స్ వేసినాం ఇక్కడ. ఇది నెక్లెస్ రోడ్ లో హార్టికల్చర్ ఎగ్జిబిషన్ పెట్టినప్పుడు తీసుకున్నాము. ఇది రుద్రాక్ష ట్రీ, అంటే చాలా పెద్దగా అవుతుంది. రుద్రాక్ష డెవలప్మెంట్ అవుతుంది దీంట్లో, టెస్టెడ్ వెరైటీ. ఇది సింధూర్ ట్రీ. ఇది దీని ఫ్లవర్స్, దీంతో మనకు న్యాచురల్ కలర్ వస్తుంది కదా. ఫుడ్ కలర్ అయినా మనము హనుమంతుడికి వాడతాం కదా సింధూర్, ఫుడ్ కలర్ లాగా వాడతాము. ఇంకా ఇది నూనెలో కలిపి కూడా దేవుడికి పెడతాము సింధూర్. అంటే ముందు కాలంలో జనంపత్రి అవి రాస్తున్నారు కదా, జాతకము, దాంట్లో ఈ కలర్ తో రాస్తుండే అని చెప్తారు, ఇంక్ లాగా వాడుకొని. ఇది అల్లనేరేడి పండు చెట్టు. ఇది కలకత్తా నుంచి తెప్పించుకున్నాము. ఈ ఫామ్ డెవలప్మెంట్ స్టార్ట్ చేసినప్పుడు ఒక 15-20 వెరైటీస్ కలకత్తా నర్సరీ నుంచి తెప్పించుకున్నాము. అయితే అవి చాలా మంచిగా గ్రో అయినాయి.
ఇది నిమ్మ చెట్టు, దేశీ వెరైటీ. ఓకే ఓకే, అది కూడా ఇదే కదా దేశీ వెరైటీ? దేశీ వెరైటీ. ఓకే, అచ్చా ముద్ద మందారం. ఓకే ఓకే, ఇది అరటి చెట్టు. ఈ దాసరి పూలు ఇక్కడ 2 months బ్యాక్ క్రాప్ వచ్చింది. లాస్ట్ టైం మనం తీసుకున్నాం, 2 months ముందు వచ్చింది ఇది క్రాప్. ఇది ఫుల్గా వాటర్ కోసం అని పెట్టుకున్నారు కానివ్వండి, ఫుల్ చేయట్లేదు. అంటే బయట పిల్లలు వచ్చినా, ఒకవేళ యానిమల్స్ ఏమైనా వచ్చినా పడిపోతే ప్రమాదం అనేసి కొద్దిగా అంటే జస్ట్ వాటరింగ్ కోసం సరిపోయేని మాత్రమే పట్టుకుంటున్నారండి దానిలోకి. ఇది కొబ్బరి చెట్టు కలకత్తా నర్సరీ నుంచి తెచ్చుకున్నాము, కానీ దీన్ని మంచిగా గ్రో అయ్యి ఈ మంకీస్ తో దాంతో కాపాడుకునేది మా బుజ్జి. దీని గురించి చాలా స్ట్రగుల్ చేసింది. చెప్పు బుజ్జి, ఏమేమి చేసినాం? ఇది ఇక్కడ ఎందుకంటే అడవి జంతువులు ఎక్కువ ఉంటాయి కదా, ఆ పందులు దోక తినేవి ఎక్కువ. నేను ఇప్పటి వరకు అంకుల్ వాళ్ళు కూడా అక్కడ 10 పెడితే అవి అట్లనే చేసేసినాయి. అవి అట్లా కానివద్దని దీని రౌండ్ చీర కట్టిన, ఒకటి చీర కట్టి అవి రాకుండా చూసుకొని, ఇది మళ్ళీ పెరగడానికి మా దగ్గర ఇంజెక్షన్స్ ఇప్పియబట్టింది వేల దగ్గర, మా ఇంటి ముందు వాళ్ళ దగ్గర చూసి నేను మళ్ళీ ఆయనను తీసుకొచ్చి దీనికి కూడా ఇంజెక్షన్స్ ఇప్పించిన నుంచి ఎక్కువ గ్రోత్ వచ్చేసింది. అసలు ఇది ఇప్పుడు మనము 2 years 3 years అవుతుంది, అంతే 2 years కంప్లీట్ అయింది. ఇప్పుడు 3 రన్నింగ్ అవుతుంది. వీళ్ళకున్న స్పెషాలిటీ ఏంటంటే, మనము సిటీలో ఒకరి దగ్గర కారు ఉంటే మనం ఇంకో పెద్ద కారు తీసుకుందాము, ఈ శారీ ఉంటే అట్లా శారీ తీసుకుందాం కాదు, వాళ్ళ దగ్గర ఈ చెట్టు పెరుగుతుంది, వాళ్ళ దగ్గర ఎక్కువ పండ్లు వస్తున్నాయి, మన దగ్గర ఎందుకు వస్తలేవు అని వీళ్ళకి చాలా యాంగ్జైటీ ఉంటుంది. అక్కడ పోయి చూసుకొని వస్తారు, వీళ్ళు ఏమేమి చేస్తున్నారు, మా దగ్గర ఎందుకు రావట్లేదు, ఆ స్ట్రగుల్ బాగా చేసుకుంటారు. కాబట్టి ఈ 2 years దిస్ ఇస్ ఓన్లీ 1 acre ఫార్మే ఉంది ఇది. దీంట్లో ఇప్పుడు మేము ప్లాన్ చేసుకొని ఎక్కువ ప్లాంటేషన్ చెయ్యలేదు, టైం తీసుకొని వెరైటీ అక్యుములేట్ చేసుకుందామని. అయితే ఇంకా థ్యాంక్స్ టు గాడ్ అండ్ ఆల్ దీస్ పీపుల్ అండ్ దిస్ ఫర్టైల్ ల్యాండ్ ఇది ప్రొపగేట్ అవుతుంది చాలా మంచిగా. ఇది పపాయ ట్రీ. ఇది మా ఫాదర్ ఇన్ లా ఒక చిన్న పాట్ లో తెచ్చుకొని బ్యాక్ యార్డ్ లో ఉంచుకున్నారు. అది అసలు ఇంతే ఉంది ఆ పాట్ లో 2 years వరకు. ఇంకా ఏ ఫ్రూట్ రావట్లేదు, పెద్దగా అవ్వట్లేదు అని తెచ్చి ఇక్కడ వేసినాను చూద్దామని. విదిన్ 3 to 4 months అండ్ ఎవ్రీ టైమ్ 5-6 ఫ్రూట్స్ ఉంటాయి కదా, ప్రతిసారి 5-6 ఫ్రూట్స్ ఒక 3 months లోనే ఈ ల్యాండ్ లో వేయంగానే చాలా స్వీట్. ఇది దసరా చెట్టు, కాంచనార్ అంటారు, కాంచనార్ వెరైటీ. ఇది మనము మా దసరాకి ఇచ్చుకుంటాం కదా, దసరా పండుగ రోజు, అది వెరైటీ. సెమీ చెట్టు అంటారు, అదేనా? జంబి చెట్టు కంటే వేరేది. జంబి చెట్టుకు దసరా రోజు పూజ చేసి కొంచెం తెస్తారు. అవును, అందరు తెచ్చేది ఇది మనము అందరికి ఇస్తారు అన్నమాట. సిటీలో మనకి ఇది ఒక బ్రాంచే, మనము 20-25 కి తీసుకుంటాం ఆ రోజు. ఓకే, ఇది 5 leaves. ఇది 5 ఆకులు ఉంటాయి. నేచురల్ కొన్ని చెట్లకు 3 ఆకులే ఉంటాయి, ఇది 5 ఆకులు. ఇది వెరైటీ. ఇందులో కూడా చాలా వెరైటీస్ ఉన్నాయి, ఇది ఒక వెరైటీ. ఇది మేము ప్లాంట్ చేసినప్పుడు కొంచెము ఈ హర్బల్ గార్డెన్స్ ది వాస్తు బుక్స్ ఉంటాయి, దాంట్లో చూసుకొని ఈ కార్నర్ నార్త్ ఈస్ట్, మన ఫామ్ కి ఇది నార్త్ ఈస్ట్ లో బిల్వపత్రి వేస్తే మనకు శివుడి ఎఫెక్ట్ ఉంటుంది అని ఇట్లా వేసినాము. అక్కడ మా డాడీ ఫామ్ లో కూడా అట్లానే కార్నర్ లో ప్లాంట్ చేసినాము. ఆమ్లా మీన్స్ దట్ ఈస్ బ్రహ్మ, సిగ్నిఫైస్ ఉసిరి. అయితే అది అక్కడ మధ్యలో ఉండాలని అక్కడ వేసినాము. ఓకే, అండ్ విష్ణు సిగ్నిఫై చేసేది అరటి. ఓకే, అలా అకార్డింగ్ టు దట్ వేశారు. అకార్డింగ్ టు దట్ వేసినాం. ఇది పారిజాతం చెట్టు. కృష్ణుడు సెటప్ వెనకాల, కృష్ణుడు ఇక్కడ ఉన్నాడు, అందుకే ఇక్కడ వేసినాము. ఇది కంప్లీట్ గా ఈ ప్లేస్ అంతా ఇంకా నిన్న వర్షం పడి ఇట్లా అయింది, అదర్వైజ్ చాలా ఫ్రెష్ గా ఎర్లీ మార్నింగ్ చాలా ఫ్లవర్స్ ఇక్కడ పడి ఉంటాయి. ఇది కృష్ణుడు ఐడల్ మేము 2021 క్రిస్మస్ రోజు ఇక్కడ పెట్టినాము. ఇది కొంచెం ప్లాన్ చేసుకొని పెట్టినాము, ఓపెన్ లో ఇట్లా ఉండాలని. మీ బ్యాక్ సైడ్ లో చూస్తే ఒక పిరమిడ్ లాగా ఉంది. నేను యూజువల్లీ మెడిటేషన్ చేసుకుంటాను అక్కడ. అక్కడ సెంటర్, అక్కడ నుంచి ఇది డైరెక్ట్ గా మనకు ఫోకల్ పాయింట్ లాగా ఉంటుందని ఆ పిరమిడ్. అది నేను మెడిటేషన్ కోసము ఒకటి కట్టించుకున్నాను.
సో ఎదురుకుండా మీకు కృష్ణుడు ఎదురుగా కనపడుతూ ఉంటాడు. ఉంటుంది. ఇంక ఇక్కడ పారిజాతం చెట్టు ఉంది. ఓకే, ఇదేమో కొంచెము కలర్ఫుల్ గా ఉండాలి గ్రీన్ లో అని పార్క్ లో కృష్ణుడు ఉన్నట్టు బృందావనం లాగా మనకు ఇంకా మనం ఫీల్ చేసుకోవాలని ఇది కూడా కొంచెం ప్లాన్ చేసుకున్నాము. ఇది పేపర్ మీద డ్రా చేసి ఇస్తే మాకు ఆయన సేమ్ ఇట్లా కట్టించి ఇచ్చిండు. ఇంకా ఇది కూడా పాట్స్ ని సిమెంట్ తో ఫిల్ చేసి బేస్ లాగా తీసుకున్నాము, రెగ్యులర్ పిల్లర్ కన్స్ట్రక్షన్ కాకుండా. కొంచెం వెరైటీ డిజైన్ వస్తుంది, బాగుంది, అట్రాక్టివ్ గా ఉంది. ఇవి మెక్సికన్ సన్ఫ్లవర్స్. మేము మా ఫ్రెండ్ విశాలి దగ్గర నుంచి తెచ్చుకున్నాను కటింగ్స్. చాలా మంచిగా ప్రొపగేట్ అయినాయి, చాలా అట్రాక్టివ్ గా ఉంది ఆ yellow కలర్. అయితే ఇంకా ఈ అప్రోచ్ రోడ్ ఉంది, ఇట్లా వస్తుంటే మంచిగా బౌండరీలో రావాలి yellow కలర్ అని పెట్టినాము. ఇక్కడ ఈ మొత్తం ఎంత ఉంటుందండి? ఇది 1 acre ఉంది. 1 acre? 1 acre ఉంది. ఓకే. ఈ లెఫ్ట్ సైడ్ లో ఉంది మా సిస్టర్ ది 3 acres ఉన్నాయి. మా పక్కది కంటిన్యూషన్ 3 ఉన్నాయి. ఇటు సైడ్ మా మమ్మీ వాళ్ళ సిస్టర్స్ ఉంది. ఓకే, మనం అక్కడ కూడా వెళ్దాం. నెక్స్ట్ ఏరియా అంతా ఇప్పుడు బంతి పూలు వేసినాము. మనకు మోస్ట్లీ దసరా దివాళీ దాకా వచ్చేస్తాయి. లాస్ట్ ఇయర్ ట్రై చేసినాము వస్తాయా అని, కానీ చాలా హ్యాపీగా వచ్చినాయి. అందరికి, మా రిలేటివ్స్ కి, హాస్పిటల్ కి, స్టాఫ్ కి అంతా ఇక్కడ నుంచే. ఇంకా పూలు సిటీలో కొనుక్కోలేదు లాస్ట్ ఇయర్. ఓకే, ఇది కాకడ మల్లె. ఇది మంచిగా చాలా ఫ్లవర్స్ వస్తున్నాయి ఇక్కడ. ఇది ఇక్కడ నాకు దగ్గరలో బిదర్ అనే ఏరియా ఉంది, అక్కడ నుంచి తీసుకొచ్చినాము నర్సరీ నుంచి. ఇది ఒక మ్యాంగో వెరైటీ మియాజాకి అని. దీని ఫ్రూట్ చాలా కాస్ట్లీ ఉంటదంట. ఇది మియాజాకి వెరైటీ. ఇక్కడ ట్రై చేద్దామని పెట్టినాము. ఇది ఎల్లో కాకుండా కొంచెం రెడ్డిష్ ఎల్లో మ్యాంగో వస్తుంది, చాలా స్వీట్ ఉంటుంది. రెడ్ ఎలోవేరా. ఇది రెడ్ ఎలోవేరా. ఇది కూడా రీసెర్చ్ ల్యాబ్ బాచుపల్లి నుంచి తెచ్చుకున్నాము, టీ ప్లాంట్స్ తెచ్చినప్పుడు. డెవలప్డ్ వెరైటీ ఇది. ఇది కూడా అంజూర్లో ఇంకొక వెరైటీ అండి. దీనికి కూడా ఫ్రూట్స్ ఇప్పుడే స్టార్ట్ అవుతున్నాయి. ఇది మల్బరీ చెట్టు. ఇది కూడా మళ్ళీ కలకత్తా నర్సరీ నుంచి తెచ్చినాము. చాలా బ్యూటిఫుల్ టేస్ట్ ఉంది. అవి రా ఉన్నా కూడా పింకిషే ఉండి కూడా రైప్ కాకముందే చాలా స్వీట్ ఉన్నాయి. ఇది రాధా మనోహరం చెట్టు. దీని ఫ్లవర్ చాలా బ్యూటిఫుల్ గా ఉంది చూడడానికి. డే టైంలో సన్లైట్ వచ్చినట్లు ఈ లైట్ పింక్ ఉంటుంది, మధ్యాహ్నం వరకు కొంచెం డార్క్ అయ్యి నైట్ దాకా చాలా డార్క్ అయిపోతుంది. మళ్ళీ నెక్స్ట్ డే మార్నింగ్ కలర్స్ వేరే ఉంటాయి. ఇది కలకత్తా పాన్. కారంగా ఉంటుంది కదా ఆకు, బాగా కారం ఉంటుంది. ఇది దాని మీదకి పంపాలని పందిరిలాగా ఉంది. అది చాలా కొంచెం చిన్నగా ఉన్నప్పుడు తీసుకొచ్చినాము. ఇంకా ఇది ఇట్లా ట్విస్ట్ చేసి కవర్ చేద్దామని స్టేర్ కేస్. ఇది కృష్ణ తులసి. ఇది లాస్ట్ ఇయర్ నవంబర్ లో కార్తీకంలో మేము ఇక్కడ సత్యనారాయణ వ్రతం చేయించుకున్నాము. ఇంకా కన్స్ట్రక్షన్ అయినాక అని ఆల్మోస్ట్ 300 మెంబర్స్ వచ్చిండ్రు. అందరికి రిటర్న్ గిఫ్ట్ లాగా ఇదే ఇచ్చినాము, కృష్ణ తులసి. ఇంకా కొన్ని మేము ఇక్కడ పెట్టుకున్నాము మెమరీ అని. లిల్లీ. ఇది లిల్లీ. ఇది కూడా మా ఫ్రెండ్ ఉంటుంది నారాపల్లిలో, నాకు చాలా ఇంట్రెస్ట్ గార్డెనింగ్. అక్కడ నుంచి కొన్ని చిన్న కటింగ్స్ తెచ్చుకొని పెట్టుకున్నాము. ఇది కూడా అక్కడ నుంచే తెచ్చినాము. ఇది జర్బరాస్. ఇది మంత్లీ ఇలా 2 ఫ్లవర్స్ వస్తున్నాయి. ఐఎమ్ వెరీ హ్యాపీ విత్ దిస్. యాక్చువల్లీ మనం సిటీలో ఇన్ని అమౌంట్ ఇచ్చి ఒక్క ఫ్లవర్ కి 20-25 ఇచ్చి కొనుక్కుంటాము. ఇక్కడ ఫ్లవర్స్ అంటారు, బొకే ఫ్లవర్స్, జర్బరాస్. ఇప్పుడు మనము ఇవాళ తీసుకొచ్చిన దాంట్లో yellow, ఆరెంజ్ కలర్స్ కూడా ఉన్నాయి. ఇక్కడ పెట్టేసి వెళ్దానికి. ఇది మనం వినాయకుడికి పెట్టే తుమ్మి కూర. ఇక్కడ ప్లెంటీగా ఉన్నాయి. ఇదేమో స్వీట్ పొటాటో. ఇది పసుపు. ఇది ఇక్కడ అంటే అనమాట, ఫస్ట్ మేము గార్డెన్ స్టార్ట్ చేసే ముందు ఫస్ట్ కొన్ని పసుపు కొమ్మలు నాటినాక వేరే ప్లాంట్స్ పెట్టుకోవాలంటే ఫస్ట్ ఇది పెట్టినాము. 2021 లో కొన్ని ఒక 5. అంటే వీళ్ళు ఇక్కడ అంతా ఇట్లానే చేస్తారంటే మంచి కోసమే కదా అని ఫస్ట్ ఇవి 5 పెట్టినాము. అది మా 2 పాపలు ఉన్నారు, మా బ్రదర్ వాళ్ళ సిస్టర్, ఈ లక్ష్మి, 5 గర్ల్స్ కలిసి 5 పెట్టిండ్రు. తర్వాత ఇంకా వేరే చెట్లు పెట్టుకున్నాము. ఈ నువ్వుల చెట్టు లాస్ట్ 3-4 మంత్స్ ముందు క్రాప్ వచ్చింది. లోపల ఉంటాయా నువ్వులు? దీని లోపల ఉంటాయి. దీని లోపల చెప్పు ఎట్లా.
ఇది కొంచెం నువ్వులు ఉంటాయి. ఓ వరుసగా ఎవరో పేర్చినట్టున్నాయి ఇక. ఇట్లనే ఎంత బ్యూటిఫుల్ గా ఉన్నాయి కదా. ఫస్ట్ టైం చూస్తున్నా. ఇవి వీళ్ళు ఇవే ఎండకు ఇవే ఓపెన్ అవుతాయి, మనం ఓపెన్ చేయనక్కర్లేదు. ఓకే. దీన్ని కోసి మనం అక్కడ పెట్టినాం అనుకో ఇట్లా జుడిలాగా ఎండ పెట్టేసేస్తే అవే ఓపెన్ అవుతాయి. మనం వీటికి రివర్స్ చేయాలి, ఒక కింద క్లాత్ వరిసి రివర్స్ చేయాలి. ఇవన్నీ అందులో పడిపోతాయి, ఈజీలో వచ్చేస్తాయి, మనం తీయడానికి ఏమి ఇబ్బంది లేదు. ఇవి రాగానే కోసి ఇట్లా జుడిలాగా పెట్టాలి. పెట్టి కొంచెం ఇవన్నీ ఇట్లా ఇప్పుతాయి, ఫ్లవర్ ఇప్పినట్టు ఎండినాక. ఇది సపోటా వెరైటీ 2 years అయింది పెట్టి. ఇక్కడ చూపించేవి వాళ్ళ రిలేటివ్స్ దండి పొలం ఇది. సో పక్క పక్కనే ఉన్నాయని చెప్పాను కదా నిన్నటి వీడియోలో, వాళ్ళదన్నమాట. సో వీళ్ళు వేసుకున్న ప్లాంట్స్ అవి కూడా తను ఎక్స్ప్లెయిన్ చేస్తుంది. ఇవి ఏంటంటే వాళ్ళు కొంచెం పెద్ద పెద్ద మొక్కల్లాగా వేసుకున్నారండి. వాళ్ళు ఇక్కడ ఉండరు కాబట్టి గదుల్లాగా అలా కూడా ఏమి కన్స్ట్రక్షన్ చేయకుండా వదిలేశారనమాట. ఇది పపాయ చెట్టు. మామిడి ఎక్కువ ఉన్నాయి కదా, మామిడి జామ. అది జామ సీతాఫలం ఉన్నాయి అక్కడ. ఓకే. ఇంకా అక్కడ కూడా బార్డర్ అంతా టీక్ ప్లాంట్స్ ఉన్నాయి, అంతా మామిడే ఉంది. ఇదంతా మ్యాంగో, అన్ని హిమాయత్ వెరైటీస్ అన్ని రకాలు కలిపి వేసేసారు. ఓకే. అక్కడ పెద్ద పాత నిమ్మ చెట్టు ఉంది కాబట్టి అక్కడ ఒక చిన్న ప్లాట్ఫామ్ లాగా చేసినాము. కొంచెం కూర్చోడానికి వస్తుంది, రౌండ్. పాతకాలంలో ఊర్లలో ఉంటుండే కదా, అందరు కూర్చోడానికి అక్కడ మధ్యలో అట్లా కట్టించినాము. ఇదా కందిపప్ప? ఉంది, మైబీ ఉంది. అవునులే, మధ్య మధ్యలో వేస్ట్ కాకుండా. ఓకే. మా అమ్మమ్మ చెట్టు అనుకోండి ఇది. రచ్చబండ. రచ్చబండ అని మీరు చెప్తున్నారా? మా పిల్లలు చోటా భీమ్ కార్టూన్ లో డోలక్పూర్ లో చూపెడతాడు, ఒక చెట్టు కింద చోటా భీమ్ రాజు ఆడుకుంటారు, వాళ్ళకి అది. పైగా అది కూడా ఉంది. నా మాట శాసనం మన అయిపోతుంది. అక్కడ అలా అన్నీ చూసేసి ఇంకా నెక్స్ట్ మ్యాంగో ఫామ్కి వెళ్ళిపోయామండి. అక్కడ కనిపించే పెద్ద పెద్ద చెట్లు ఉన్నాయి కదా, అదే అనమాట మ్యాంగో ఫామ్. ఎవరైనా వీడియో చూడకపోతే ఒకసారి చూడండి, అది కూడా అప్లోడ్ అయింది.